둘, 셋, 봐! 자, 안녕하세요. 반갑습니다. 그리스나 세대 세븐틴. 안녕하세요, 세븐틴입니다. 알겠습니다. 원 드림. 안녕하세요. 투모로우바이 투게더입니다. 원투. 안녕하세요, 르스라피입니다. 안녕하세요, 아이리시입니다. 보이넥쇼. 안녕하세요. 보이넥쇼입니다. 24/7 with us. 안녕하세요. 투어스입니다. 리딩. 안녕하세요. 엔딩입니다. Hi, we're Cat's Eye. 그때 한참 짜파게티? 짜파구리 얘한테 부탁하면 제가 또 해주잖아. 맞아요. 그러니까 니키가 얘 부탁했는데 여러분들 아시겠네요? 제 형이 거기 뒤에서 잠시만요. 야, 참고로 어마어마한 거 써놨다. It's so short. He wants to 아무튼 저희 세계 최초로 이런 상을 받게 그거야 힘든 거야. 예쁘게 한번 볼게요. 오 마이 깜짝이야. 대책이 한번 나부터 갈게. 뭐 대표 한 명씩 올라가 순서를 뭐 열심히. 그럴 수 있어. Bless you. 긴장해서 그래. 긴장해서. 아유 안 되겠다. 네, 저희 호랑이 손? 튜닝 피스가 뭔데요? 이거밖에 기억 안 나는데 뭐 새로 만들었다 하던데? 수빈 피스. 아이고. 브레스. 감사하고 이 영광을 가족한테 돌리고 싶습니다. 줄 거다라고 이렇게 맨 처음에 첫 줄이 시작하는 거예요. 제 아빠가 장문 같은 거 진짜 많이 보내거든요. 그래서 시작할 거다라고 이게 무슨 말이지 하고 아래를 읽었었는데 보이넥스트도어라는 한번 그거를 하셨습니다. 핑크갑니다. 핑크 확인했어요. 몇 년前からちっちゃい頃から 이라시마세. 안녕하세요. 이신네. 네, 안녕.